ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. އައްސަލާމު ޢަލައިކުމް. ތަފާތު ނުކުޅެދުންތެރިކަމާ ގުޅޭ މަޢުލޫމާތު އެހުންތެރިންނަށް ގެނެސްދިނުމަށް ތައްޔާރުކުރާ ވަރަށް ލޯބިން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކު މި ބައްދަލުކުރީ މި ހަފްތާގަވެސް އަޅުގަނޑު އިނާޔަތް އަލީ. މި ޕްރޮގްރާމްގަ އެހުންތެރިންނަށް ފަރިތަ އަދި ނުފަރިތަ ނުކުޅެދުންތެރިކަމުގެ އެކި ވައްތަރުތަކަށް އެބަ ބަލާލަން. މި ހަފްތާގެ ޕްރޮގްރާމް މި ޚާއްޞަކުރަނީ ފިޒިކަލް ޑިސެބިލިޓީސް ނުވަތަ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމަށް. ކުޅެދުމާއި ނުކުޅެދުމާ ވޭ ފަރަގު ހަމަ ބޮޑުވެފަ، ނުކުޅެދުންތެރި ފަރުދުންނާ ދިރިއުޅުން ވީ ބުރަވެފަ. އަހަރެމެން ވެސް މީ ބައެއްނު ހިތާށޭ ކަމުގަ ދުރުބައެއް. ދެރަވެޔޭ ހިތުގަ ޖެހޭ ހިތުމުން އެގޮތުގަ ވަކި ބައެއް. ކުޅެދުމާއި ނުކުޅެދުމާ ވޭ ފަރަގު ހަމަ ބޮޑުވެފަ، ނުކުޅެދުންތެރި ފަރުދުންނާ ދިރިއުޅުން ވީ ބުރަވެފަ. ފިޒިކަލް ޑިސެބިލިޓީ ނުވަތަ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމަކީ އެންމެ ގިނަ މީހުންނަށް ފާހަގަވާނެ އަދި އެނގޭނެ ނުކުޅެދުންތެރިކަމަށް ވެދާނެ. ފަހަރުގައި ފެންނަ ފެނުމަށް އެކަން ފާހަގަވާތީ ކަމަށްވެސް ވެދާނެ. ޖިސްމާނީ ނުކުޅެދުންތެރިކަމެއްގެ ގޮތުގަ ބެލެވެނީ އެމީހެއްގެ ހުންނަ ކޮންމެސް ކަމަކާ ގުޅިގެން އާދައިގެ މީހެއް ކުރާ ކަންތައްތަކުގެ ވަކި މިންވަރެއް ނުވަތަ އެއްވެސް މިންވަރެއް ހާސިލް ނުވާ ހާލަތްތަކުގަ. އެގޮތުން މުއާމަލާތްކުރުމުގަ ހުންނަ ނުކުޅެދުންތެރިކަން، އަމިއްލަ ނަފްސު ބެލެހެއްޓުމުގަ ހުންނަންޖެހޭ ބައެއް ކަންކަން ހާސިލް ނުވުން ހިމެނޭ. މީގެ އިތުރުން އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ދޭންޖެހޭ އަޅާލުން ދިނުމުގަ ނުކުޅެދުންތެރި މީހުންވެސް ޖިސްމާނީ ނުކުޅެދުންތެރިކަމެއް ހުންނަ މީހުންގެ ގޮތުގަ ބެލެވޭ. މީގެ ތެރޭގަ ސެރެބްރަލް ޕަލްސީ، ސްޕައިނަ ބިފިޑާ، ތުއްތުއިރު މައިބަދައަށް ދިމާވާ މައްސަލަތައް، މަސްކިއުލަ ޑިސްޓްރޮފީ ނުވަތަ މަސްގަނޑުގެ ބާރުދިއުން، ވިژުއަލް އިމްޕެއަރމަންޓް، ލޮލަށް ނުފެނުން، ހިއަރިން އިމްޕެއަރމަންޓް، ކަންފަތަށް އަޑު ނީވުން، މާލޭގަ މަޑުކުރެވެން ނެތުމުން އަލްފާޔަށް ފަރުވާ ލިބެމުންދިޔައީ އަހަރަކު އެއްފަހަރު މާލެ އަންނަ ދުވަސްކޮޅު. ހަމައެއާއެކު ރަށުގަވެސް ހަގަށް ތިބި ތިން ކުދިން ބެލުމާއެކު އަލްފާގެ ހުރިހާ ޒިންމާތަކެއް އުފުލަމުންދިޔައީ އަރޫޝާ. ފިރިމީހާޔަކީ ރަށުން ބޭރުގަ ދުވާލު މަސައްކަތްކުރާ މީހެއްކަމުން އަލްފާގެ ކަންކަމުގަ އޭރު މާ ބޮޑު ކުރިއެރުމެއް ނާންނަކަމަށް އަރޫޝާ ބުނި. އަލްފާގެ ތައުލީމީ ހަޔާތާ ގުޅޭގޮތުންވެސް އަރޫޝާޔާ ސުވާލުކޮށްލިން. ދެވަނަ ދަރިފުޅު ސްކޫލަށް ފުރަތަމަ އަލަށް ވެއްދި އަހަރު އެ ޕްރީ ސްކޫލަށް ވެއްދިއިރު އަޅުގަނޑު ވެއްދިން ޕްރީ ސްކޫލަށް. ހަމަ އަޅުގަނޑުގެ ދޮށީ ދަރިފުޅު ތަންތާ ލައްގާފަ ބެހެއްޓީމަ ކޮޅަށް ހުރޭ. އެގޮތަށް ހުންނަ ދެން އަޅުގަނޑު އުރައިގެން ހެން ގެންދަން. ދެން އޭރު ކާފަ އަޅުގަނޑު ހަދައިދިން ދޯ އެ ދަރިފުޅަށް ހިނގާ އެއްޗެއް މަޅުން ހިފަހައްޓައިގެން އޭގެ އެއް އަތަކުން ނުހިފެހެއްޓޭނެ. ކަނާއަތް މަސައްކަތް ނުކުރާނެ. ދެން ވާތުން ހުންނަނީ ކޮންމެސް ވަރަކަށް ހިފަހައްޓައިގެން ހުރެފަ ވަރަށް ތުރުތުރު އަޅާނެ އަތުގަ. ހިފިތަނަކުން ދޫކުރަން ވެސް އެހާ އުނދަގޫވާނެ. އަނެއް އަތް އިންނަނީ އަޅުވާލައިގެން އޭގެ ކީލިފަތްދަށާ އެއްކޮށް އެ އަނެއް ހިނގާ އެތީގަ އަޅުވާލައިގެން އެލިގެން ގޮތަކަށް ހިނގައި އުޅެނީ އޭގެ. ދެން އެގޮތަށް ގެންދަނީ ސްކޫލަށް، ޕްރީ ސްކޫލަށް ގެންދިޔައިން އަޅުގަނޑު ދެވަނަ ދަރިފުޅާ އެއްކޮށް. ގެންގޮސް ދެން އެ ދަރިފުޅު ހަމަ ޕްރީ ސްކޫލް އެއްކޮށް ނިމިގެން ސްކޫލަށް ވެއްދި އަހަރު އަޅުގަނޑު ސްކޫލަށް ދިޔައިން ވައްދަން ރަށު ސްކޫލަށް. ދިޔައިން ބުނީ އެ ތަމްރީނު ކުރެވިފަ އެކުދިންނަށް ކިޔަވައިދޭ ކަހަލަ އެންމެ ކުއްޖެއް އެހެން ހުންނައިރު އެ ކުއްޖާ ހާއްސަކޮށްގެން ވަކި ޓީޗަރަކަށް ނުހުރެވޭނެ ނޫން ހެއްޔޭ؟ އަނެއްކާ ތަމްރީނުކޮށްފަ ޓީޗަރުން ނެތީމަކާ އެވަގުތު ކިޔަވައެއް ނުދެވޭނެ ދޯ ވަކި އެއްކުއްޖަކަށް އެހެން. ގާތްގަނޑަކަށް ފުރުސަތު ލިބުނީ އުމުރުން ގާތްގަނޑަކަށް 13، 14 އެހާ އިރު އެ ކިޔެވުމުގެ ފުރުސަތު ލިބުނީ. ސްކޫލަށް އެއްފަހަރަކު އަނެއް އެޑިއުކޭޝަނުން މީހުން ދުރުވިއިރު އަޅުގަނޑު ވަކިން އެބޭފުޅުންނާ ވާހަކަ ދައްކާ ބަލި ކުއްޖާގެ ވާހަކަ ކިޔަވަން ބޭނުން ވާހަކަ ކިޔަވައިދެވޭނެ ތަނަވަސްކަން ސްކޫލްގަ ނެތީމަ ކިޔަވައިދޭ ފެންވަރު ޓީޗަރުން ތަމްރީނު ކުރެވިފަ ނެތް ވާހަކަ އެއްޗިހި ދެއްކީމަ އެތަނުން އޭރު ސްކޫލުން ފޮނުވާފަ ކަމަށް ވަނީ ދެ ޓީޗަރުން ތަމްރީނު ކުރަން. ދެން ޓީޗަރުން އައިސް ކިޔަވައިދޭން ފެށިއިރު ފުރަތަމަ ކިޔަވައިދެނީ ކްލާސް ރޫމަކުން ނޫން ކިޔަވައިދެނީ. ބައެއް ފަހަރު ގަސް ދަށުގަ ވެސް ކިޔަވައިދޭނެ މޭޒު ބަހައްޓައިގެން. ދެން ވާރޭ ވެހޭ ދުވަހެއް ވެއްޖިއްޔާ އަންނަން ޖެހެނީ ގޮވައިގެން ވައްދަން. އެހެން ކުދިންގެ ތެރޭގަ ކިޔަވައިދޭން ކުއްޖާ އެކަނި އެ ޓީޗަރަކު ކިޔަވައިދޭން އުނދަގޫވީމަ ދެން އަންނަނީ. ދެން އެއްފަހަރަކު ޕްރިންސިޕަލެއް ރަށަށް ބަދަލުވި އަނެއް އެ ޕްރިންސިޕަލާ ވާހަކަ ދައްކައިގެން ގާތްގަނޑަކަށް 15 އަހަރު ވީ ފަހުން ސްކޫލްގަ ހެދި ކްލާސް ރޫމެއް. ދެން އަޅުގަނޑު އިހަށް ގެންދިޔުން ހުއްޓާލީ ދޯ. މިގޮތަށް ދަތިތައް ކުރިމަތިވާތީ ސްކޫލަށް ގެންދިޔުން ހުއްޓާލީ. ދެން ތަމްރީނު ކުރެވިފަ ދެ ޓީޗަރުން އޭރު ތިބި. އެކަމަކު ކްލާސް ރޫމެއް ނެތީމަ ދެން އަދި އޭގެ އިތުރަށް އޯޓިޒަމް ކުދިން ސްކޫލްގަ އިތުރުވެ، ކުދިން ގިނަވީމަ ކްލާސް ރޫމެއްވެސް އަޅުގަނޑު ހަމަ އެޑިއުކޭޝަނުން އެފަހަރު ބަޔަކާ ވާހަކަ ދައްކައިގެން ސްކޫލްގަ އަނެއް ކްލާސް ރޫމެއްވެސް އަނެއް ހަދާ ގޮތަށް ނިންމީ. ދެން ސްކޫލްގަ ހުރި ކޮންމެސް ކްލާސް ރޫމެއް ސާފުކޮށްފަ އެތާ ސެން ކްލާހަކަށް ހެދީ. ހަދައިގެން ހުރިހާ ކުދިންނަށް ކިޔަވައިދޭ ގޮތަށް އެތާގަ ހަމަޖެއްސީ. އަލްފާގެ ކޮއްކޮމެން ސްކޫލަށް ގޮސް އައިއްސަވާއިރު، އަލްފާގެ އިހުސާސްތައް ކިޔެވުމާ ގުޅިފައިވުމުން އެކަމާ އިންނަނީ ދެރަވެފަ. ނަމަވެސް ގޭގަ ވަރަށް ގިނައިން އަލްފާ ފޮތް ކިޔާ ހަދާ. ގޭގަ އިންނައިރު ދެން ބޭނުން އަބަދުވެސް ކިޔަވަން ދޯ. އެ ހަގަށް ތިބި ކުދިން މިހާރު ކިޔަވާ 11 12 ކިޔަވާ ނިމުނީމަ ވަރަށް ދެރަވޭ، ދެރަވެފަ ދޯ. އޭނަވެސް ކިޔަވަން ބޭނުން ވާހަކަޔާ، އަނެއް ދެން އެ ކުދިން އެކި ކަންކަމުން މޮޅުވެގެން ޓްރޮފީ އެއްޗިހި ހިފައިގެން އައިމަވެސް ދެން އެކަމާވެސް ވަރަށް ދެރަވޭ. ދެރަވެ ބުނޭ ތިމަންނައަށްވެސް ކޮންމެސް ދުވަހަކުން ލިބޭނޭ، ތިމަންނަ އަދި ހޯދާނަމޭ ދޯ. ދެން އެކަހަލަ ވާހަކަ އަސްލު ވަރަށް ހިތަށް އަސަރު ކުރޭ އެކަހަލަ ވާހަކަ ދައްކާތީ ދޯ. ދެން ނުކިޔަން ބަހެއް. ދެން ބުނަން މޮޅުވާނޭ ދޯ. އެކި ކުދިން އެކި ގޮތަށޭ ތިބޭނީ. އަނެއް އެކި ކުދިންނަށް އެކި ވަރަށޭ އިނގޭނީ ވެސް. ދެން ވީގޮތަކީ އަނެއް ގޭގަ ފަސް ވަގުތު ނަމާދު ކުރަން އަބަދުވެސް ފަސް ވަގުތު ހަމަ ގޮނޑީގަ އިނދެ ބަރާބަރަށް ދެން ގިނައިރު ނަގާނެ. މިހާރު ފާހާނައަށް ވުޟޫ ކުރަން ވަންނަން ވިޔަސް ފުރުސަތު ދެން އެހެން ކުދިންނަށްވުރެން ކުރިން އަވަހަށް. އެކުދިން މިހާރު ގަޑިއަށް 11 ޖަހާއިރަށް މިސާލަކަށް ދާން ޖެހިއްޖިއްޔާ އޭނަޔަށް ފުރުސަތު ދެން 9 ޖަހާއިރު. އެ ފާހާނައީވެސް ބައި ގަޑިއިރު. ދިޔުން ވެސް އެހާ ގިނައިރު ނަގާނެ. ނިކުންނަން އެހާ ގިނައިރު ނަގާނެ. ވަރަށް ގިނަ ވެއްޓޭނެ ތަންތަން. ދެން ރަނގަޅަށް ފައި ހަރު ނުލަންޏާ ވެއްޓި ބޯ ފެޅި ތަންތަން ފެޅި އަބަދުވެސް އެކަހަލަ ކަމެއްގެ ތެރޭ އުޅޭނެ. ދެން ގޭގަ އުޅޭއިރުވެސް އަބަދުވެސް ކޮންމެސް އެއްޗެއް ފޮތެއް ހިފައިގެން މިހާރު އިންނާނެ. އަބަދުވެސް ކިޔާލަ ކިޔާލަ އެ ބޭނުންވަނީ ކިޔަވައިގެން ބުނަން އޮންލައިން ކްލާހެއްގަ ބައިވެރިވެގެން ތިމަންނަ މޮޅުވާނަމޭ. ތެރަޕީ ހަދަން މި އަނެއް ކެއާ ސޮސައިޓީން އަޅުގަނޑަށް ދެއްވި އެތަން ލިޔުން. ދެން ތެރަޕީ ހަދަން ދާންވީއިރު އަޅުގަނޑު ރަށަށް ބަދަލުވާން ޖެހުނު، ރަށަށް ދިޔައީ. އަރޫޝާމެންގެ އާއިލާ މާލެ ބަދަލުވީ 2019 ވަނަ އަހަރު. އޭގެ ކުރިން ދެން ތެރަޕީ ދޭނެ އަނެއް އެއްވެސް ކަހަލަ ރަށު ހެލްތު ސެންޓަރު ދޯ ހުންނަނީ. އެކަހަލަ ތަނެއްގަވެސް ނުހުރޭ، އަތޮޅު ހޮސްޕިޓަލަކުވެސް ނުހުރޭ. ދެން މާލެ ބަދަލު، މާލޭގަ ތެރަޕީ ދޭން އޭރު ޖެހެނީ ހުންނަން ދާއިމީ ގޮތަކަށް. ހުންނާން ތަނަވަސްކަމެއް ނެތީމަ ދިޔައީ. ދެން މިހާ މި އަދި ދެން އޭގެ ފަހުން ސްކޫލަށް ވެއްދި ފަހުން ތެރަޕީ ދޭން ހަމަޖައްސާފަ އޮތީ. ވަރަށް ވިސްނުން ރަނގަޅު އަނެއްހެން ސިކުނޑި ރަނގަޅު ދޯ. ވަރަށް އެހެން ކުދިންނަށްވުރެން ބޮޑަށް ވިސްނޭ. އަޅުގަނޑު ހަމަ ފިރިމީހާ ދެން މަސައްކަތްކޮށްގެން ލޯން ނަގާ ސައިކަލެއް ނަގާ ސައިކަލް ދުއްވަން ދޯ. ސައިކަލަށް ލާ މިހާރު ތަންތަނަށް ދާ ހިތްވާ ވާހަކަ ތަންތަން ބަލާ ހިތްވާ ވާހަކަ ބުނީމަ ސައިކަލަށް ލައިގެން ބެލްޓު އަޅުވައިގެން ގެންދަނީ. އެގޮތަށް ދެން އުފުއްލާ ވަރަށް ދަތި އުފުއްލާ އުޅެން ޖެހޭތީ. އެހާ ބޮޑު ކުއްޖެއް އަޅުގަނޑާ ގާތްގަނޑަކަށް އިސްކޮޅުން އެއްވަރު. އެކަނި ކައިފަ ތަށިވެސް ދޮންނާނެ. އަދި ތަށި ދޮންނައިރު ވަރަށް ވަރަށް އިރު ނަގާނެ. ފެނުގެ ހަރަދުވެސް އެހާ ބޮޑުވާނެ. ދެން ފެން ދޫކޮށްލައިގެން ހުންނާނެ. ދެން އެކަމަށް އަޅުގަނޑު އަޅައެއް ނުލަން އެހާވަރަކަށް. ދެން ބާކީ ސިންކު ތެރޭގަ އެހެން ހުންނަ ތަށިތައްވެސް ދޮވެފަ ހަމަ ބަނޑުން ޖަހާފަ ދާނީ. ހަމަ އެންމެ އަތަކު ސިންކު ތެރެ ބަހައްޓާފަ އެއްއަތުން ހަމަ ސްޕަންޖުން އުނގުޅާނީ. ދެން ފެންވެސް ލާފަ ހަމަ ވަރަށް ރަނގަޅު އެއްޗިހި ދޮވެފަ އަޅުވާ އެއްޗިހި ވެސް ނަގާ ފަތްޖަހާ ވެސް ހަދައިދޭނެ. ދެން ވަރަށް ފަސޭހަކޮށްދޭ ހަމަ އެހެން ކުދިންނަށްވުރެ މާ ބޮޑަށް ފަސޭހަކޮށްދޭ. ފެންވަރާން އިންނާނެ އަޅުގަނޑު ފާހަނަ ގޮނޑިއެއް ބަހައްޓާފަ. ދެން ގޮނޑިމަތީގަ އިނދެ ފެންވަރާ ދެން ބުނާނެ ގައި އުނގުޅާ ދެން ގޮވާލާނެ. ގޮވާލީމަ ވަންނަން ޖެހޭނީ. ވަދެ ދެން ގައި އުނގުޅާދީ އެ ހެދުން ލައްވަދީ ހުރިހާ ކަމެއް ކުރީމަ ދެން މަޑުމަޑުން ނިކުންނާނެ ހިފަހައްޓަމުން. އެއިން ކޮންމެ ކަމަކަށް ވެސް އެހީތެރިކަން ބޭނުންވޭ އޭނަ. ކެޔުމުގަ ވެސް ހަމަ އަނެއް ހިފަން އުނދަގޫ ސަމްސަލުގަ ވެސް. ކައިއުޅޭއިރު ހިފަން ދެން ބުރައިގެން ދާ، މިހެން ކާއެއްޗިހި ތަށިން ނަގާއިރުވެސް ބުރައިގެން ދާ ކަހަލަ ގޮތެއް ވަނީ. އަތް ތުރުތުރު އަޅާފަ. ދެން ހިފާނީ މުއްގަނޑުން އަތް ދަނޑީގަ ހިފާ ކަހަލަ ގޮތަކަށް އެހެން ހިފާނީ. ފަންސުރުގަ ވެސް ހިފައި އުޅޭނެ އެހެން ލިޔަން. ދެން ވާތުން މުޅިން ވެސް އެ ކަންތައް ކުރަނީ. އުމުރުގެ ބޮޑު ބައި ރަށުގަ ހޭދަކުރިއިރު އާންމުންގެ ފަރާތުން ބޮޑު އެއްބާރުލުމެއް ލިބުނު ނަމަވެސް، މީހުން ބުނާ އެއްޗެހިން ދެރަވެގެން އުޅޭ ކަމަށް އަރޫޝާ ބުނި. ރަށުގަ ދެން ވަރަށް ރަނގަޅު ދޯ މީހުން އެންމެންނަށް ވެސް އިނގޭ ދެން ބަލި ކުއްޖެއްކަން. ދެން އެކަމު ބައެއްފަހަރު މީހުން މަޖަލަކަށް އަނެއް ބުނާ އެއްޗިހިން ރޮއެ ބައެއް ފަހަރު ގެޔަށް އައިސް. ބުނެ ތިމަންނައަށް މަލާމާތް ކުރަނީއޭ، ތިމަންނަ މަ ބުނޭ މަލާމާތް ކުރަނީ، ސަމާސާ ކޮށްލަނީއޭ، ސަމާސާ ކުރާނެ ނޫހޭ މީހުން ނިކުމެ އެހެން އުޅޭއިރު، އެހެން ކުދިންނާ ދިމާވެސް އެހެން މަޖަލަށް ބުނާނެ. ބުނެ އެހެންވެ ނޫނޭ، ތިމަންނާއަށް އެނގޭ ކަމެއް ނުކުރެވޭކަން، އެހެންވެޔޯ ތިމަންނައަށް މަލާމާތް ކުރަނީ. ދެން މިކޮޅަށް އައިސް ވެސް މީހުން ބަލާތީ ވެސް ސައިކަލަށް އަރުވައިން ބެލްޓު އަޅުވައިން ދާ ވަރަށް ގިނަ ކުދިން ބަލާ އެހެން ހީ ކުޑަކުދިން ހެދީމަ ވެސް ދެން ކުޑަކުދިން ދެކެ ވަރަށް ލޯބިވާނެ. ވަރަށް ލޯބިވާނެ ކުޑަކުދިން ދެކެ. ކުއްޖެއް ފެނުނަސް ހަމަ ދެން ވަރަށް އަނެއް ދެރަވެފަ ހުންނާނެ މީހަކު އެހެން އެއްޗެއް ބުނީމަ ބަލާ ހެދިޔަސް. މޮޅު މީހަކަށް ވުމުގެ ހުވަފެން ދެކޭ އަލްފާގެ ކަންތައްތަކުގަ އާއިލާގެ ފަރާތުން ބޮޑު އެއްބާރުލުމެއް ލިބޭކަން އަރޫޝާ ފާހަގަކުރި. އަދި އެހެންމެ އާއިލާގެ ފަރާތުން ވެސް އަލްފާޔަށް ލޯތްބާ އޯގާތެރިކަން ލިބޭކަން އަރޫޝާ ފާހަގަކުރި. އެކަހަލަ ކުއްޖަކު ގެންގުޅުމަކީ ބުރަ ކަމެއް، އެހާ ވޭން ވެސް ހުރި ކަމެއް. ކުއްޖާ ބުނެލާ އެއްޗިން ހިތަށް އެހާ އަސަރު ވެސް ކުރާ ކަމެއް. އަސްލު ވަރަށް ކެތްތެރިއަކަށް ނުގެންގުޅެވޭނެ މިކަހަލަ ދަރިއެއް ދޯ. ވަރަށް ކެތްތެރި ވެގެން ބައެއް ފަހަރު އާދޭ ފާޑެއްގެ ރުޅިގަނޑެއް ވެސް. އެ ރުޅީގަ ދެން އެ ނުބަލާނެ ދޯ. ކޮންމެ މީހަކާ ދިމާވެސް ދެން ވާހަކަ ނުދެއްކޭ ދޯ. އެ ފާޑެއްގެ ހަޅޭކެއް ލަވާ އެއްޗިހި އަނެއް ގެއްލުންކޮށް ވަރަށް ނާދޭ އެހެން ހުރެފަ އަންނަ ރުޅިގަނޑެއް. ވަރަށް ކެތްތެރި މީހަކަށް އެކަހަލަ ކުއްޖެއް ގެންގުޅެވޭނީ. ފެމިލީ ކޮންމެ މީހަކު ވެސް ފިރިމީހާގެ ފެމިލީ ވިޔަސް، އަޅުގަނޑު ފެމިލީ ވިޔަސް ކޮންމެ މީހަކު ވެސް ގުޅާފަ އެންމެ ފުރަތަމަ ބުނާނެ އަލްފާޔާ ވާހަކަ ދައްކަން ވެގެންނޭ، އަލްފާގެ ހާލު ބަލަން ވެގެންނޭ. ދެން ފޯނު ދެން ދޯ ދިނީމަ ދެން ބުނާނެ ވަރަށް ލޯބިވޭ. ދެން ކިޔާނެ އެކި މީހުން ވަރަށް ލޯބިވޭ، ކޮންކަމެއްހޭ ކޮށްދޭނީ. ދެން ވަރަށް އުފަލުން ހުންނާނެ ގުޅީމަ ވެސް މީހުން. އެންމެން ދެކެވެސް ވަރަށް ލޯބިވާނެ. ސެރެބްރަލް ޕަލްސީއަކީ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމުގެ ތެރޭގަ މިފަދަ ހާލަތްތަކުގަ ހިމެނޭ ކަމަކަށް ވާއިރު، މިނޫނަސް ޖިސްމާނީ ނުކުޅެދުންތެރިކަން ދިމާވެދާނެ ހާލަތްތައް ގިނަ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ދާއިރާގެ ފަންނީ ބޭފުޅެއްގެ ގޮތުގަ އަޅުން ބައްދަލުކޮށްލީ، މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ އެފެއާޒްގެ ޑިސެބިލިޓީ ރައިޓްސް އެންޑް ވެލްބީއިން ސެކްޝަންގެ ސީނިއަ ސޯޝަލް ޕްރޮޓެކްޝަން އޮފިސަރ މަރިޔަމް އަޝްފާ ހަމްދީއާ. އަޝްފާ ވަނީ އޮސްޓްރޭލިއާއިން އިންކްލޫސިވް އެޑިއުކޭޝަން އެންޑް ޑިސެބިލިޓީސްގެ ދާއިރާއިން ބެޗްލަރސް ޑިގްރީ ހާސިލް ކުރައްވާފަ. މާސްޓަރސް ހައްދަވާފަ ވަނީ ޑިސެބިލިޓީ ސްޓަޑީޒްގެ ދާއިރާއިން އިނގިރޭސިވިލާތުގަ. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާއެކު 2018 ވަނަ އަހަރުން ފެށިގެންދަނީ އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވަމުން. ފިޒިކަލް ޑިސެބިލިޓީ ނޫނީ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމުގެ މި މާނަކުރާ ގޮތްކަމުގަ ބަލާނަމަ، އެ މީހެއްގެ ހަށިގަނޑުގެ ހުރިހާ ތަނެއް ނުވަތަ ވަކި ބައެއްގެ ގްރޮސް ނުވަތަ ފައިން މޮޓޯ މޫވްމަންޓަށް އަސަރު ކުރުން، އަދި މީގެ ސަބަބުން އެ މީހާގެ ފަންކްޝަނިންއަށް އަސަރު ކުރުން. މީ އަނެއްހެން ފިޒިކަލް އިމްޕެއާމަންޓަކަށް ވާ ގޮތް. ދެން ފިޒިކަލް އިމްޕެއާމަންޓަކަށް ވުމުގެ ނޫނީ ފިޒިކަލް ޑިސެބިލިޓީއަކަށް ވުމުގެ ބައެއް ކެޓަގަރީސް އެބަހުރޭ. އެއީ އެ ދިގު މުއްދަތަކަށް އެ ވާން އެބަ ޖެހޭ އެކަން ތަހައްމަލް ކުރަން. މިސާލަކަށް މަދުވެގެން 6 މަސް ދުވަސް. އެ ކަހަލަ ކަމެއްގަ ނޫނީ މި ދެންނެވި ކަހަލަ އަނެއް ކަންކަމެއް އެކްސްޕީރިއެންސް ކުރެވެމުން ދަންޏާ އެމީހާ އެބަވޭ ފިޒިކަލް ޑިސެބިލިޓީއެއް ހުންނަ މީހަކަށް. ދެން އެކަމުގެ ސަބަބުން އަނެއްކާވެސް ހަމަ އެމީހާގެ ޑެއިލީ ލިވިންގ ނޫނީ އާންމުކޮށް މި ކުރާ ކަންތައްތައް، މިސާލަކަށް ހިނގުން ނޫނީ ފެނުން ނޫނީ އަޑުއިވުން، އާންމުކޮށް ދިރިއުޅުމަށް މި ބޭނުންކުރާ ތަފާތު އެކި ހަރަކާތްތައް ކުރުމަށް ހަމަ ބޮޑު އަސަރެއް ކުރާ ކަމުގަ ވަންޏާ ނޫނީ ހުރަސްތަކެއް އެޅޭ ކަމުގަ ވަންޏާ، ފިޒިކަލް ޑިސެބިލިޓީއަކަށް ކެޓަގަރައިޒް އެބަ ކުރެވޭ. ދެން އަނެއްހެން ބޭސްފަރުވާ މި އަޅުގަނޑުމެން އެއްކަލަ ފަރުވާޔަކަށް ނޫނީ އެހެން ސަރވިސްއަކަށް އެދެމުން ބަލާއިރު، އެ މީހާގެ އެބަ ޖެހޭ ޑައިގްނޯސިސްއެއް އިންނަން. އެހެންމަ ޑޮކްޓަރެއްގެ ގާތަށް ގޮއްސަ އެ މީހާގެ ޑައިގްނޯސިސްއެއް ހޯދުން އެއީ މުހިއްމު ކަމެއް އެ ސަރވިސަސްތަކަށް އެދޭ ކަމުގަ ވަންޏާ. މިހާ ބޮޑަށް އަޅުގަނޑުމެން މެޑިކަލް ގޮތަކަށް އެ ޑިސެބިލިޓީއަކީ ކޮބާތޯ އެ މީހާގެ މި ހުންނަ އެއްޗެއް އެ އެއްޗެހި ބެލުމަކީ އަސްލު ހަގީގަތުގަ އެ މީހާއަށް އެހީތެރިވެދޭއިރު ނޫނީ އެ މީހާގެ ހައްގުތައް ހޯދާއިރުގަ އެހާ މުހިއްމު ކަމެއް ނޫނޭ. އެހެންނަމަވެސް މިސާލަކަށް ހެލްތްގެ ކަންތައްތަކުގަ އެ މީހާ ބޭނުންވާ ހައްގުތައް ހޯދާއިރު އެކަން މުހިއްމު ކަމަކަށް އެބަވޭ. އެހެންނަމަވެސް މިސާލަކަށް ސްކޫލެއްގެ ކުއްޖާ ކިޔަވާދޭން ބޭނުން ކަމުގަ ވާނަމަ ނޫނީ ހަރަކާތެއްގަ އޭނަ ބައިވެރި ކުރާ ކަމުގަ ވަންޏާ، އަބަދު އަޅުގަނޑުމެންނަށް މި ވިސްނިފަ އިންނަނީ އެމީހާގެ ނުކުޅެދުންތެރިކަމަކީ ކޮބައިތޯ، ޑޮކްޓަރގެ ޑައިގްނޯސިސްއަކީ ކޮބައި، މި ހުރިހާ އެއްޗެއް ކިޔުމަށް. އެކަމް މިގޮތަށް ނުވިސްނާ، އެމީހާއާ ހަމަ ވާހަކަ ދައްކާލާފަ ނޫނީ އެމީހެއްގެ ބެލެނިވެރިޔާ ވާހަކަ ދައްކާލާފަ ކިހިނެއްތޯ އޭނަ މި ހަރަކާތުގަ ބައިވެރި ކުރެވޭނީ. މިހާރު މި ނަޒަރިއްޔާތައް ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ފޯކަސް ކުރަން. މުޖްތަމަޢު ތެރޭގަ މި ފިޒިކަލް ޑިސެބިލިޓީސް ނޫނީ ޖިސްމާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ މެދު ދެކެވިފަ ހުންނަ ބައެއް ކުށްހީތަކުގެ ވާހަކަ އިނގޭ. އަޅުގަނޑުމެންނަށް މީހަކު ފުރޮޅުލީ ގޮނޑިއެއްގަ ހުރީ ނޫނީ ޖިސްމާނީ އެހެން ނުކުޅެދުންތެރިކަމެއް ހުންނަ ތަން ފެނުނީ، ފެނިއްޖެޔާ ހަމަ އެންމެ ފުރަތަމަވެސް އެބަ ހީވޭ އެ މީހާޔަކީ މާނަ ހުރި ގޮތެއްގަ މުޖްތަމަޢަށް އެއްވެސް ކަހަލަ ކަމެއް ކޮށްދެވޭނެ މީހެއް ނޫނޭ. ނޫނީ އެ މީހާޔަކީ އަބަދުވެސް އެހެން މީހުންގެ އެހީތެރިކަން ބޭނުން ވާނެ ނޫނީ ވަރަށް ހެލްޕްލެސް މީހެކޭ. ސޯ، މިކަހަލަ މިސްކޮންސެޕްޝަންސްތަކުން އަޅުގަނޑުމެން ދުރުވާން އެބަޖެހޭ. އެއީ ކޮންމެ މީހަކަށް ވެސް އެމީހަކަށް ބޭނުންވާ އެހީތެރިކަން. އެއީ މިސާލަކަށް އެއްތަނުން އަނެއްތަނަށް މޫވް ކުރުމުގެ އާލާތެއްގެ އެހީތެރިކަމުގަ ވިޔަސް، ނޫނީ ވާހަކަ ދެއްކުމަށް ބޭނުންވާ އާލާތެއްގެ އެހީތެރިކަމުގަ ވިޔަސް، ނޫނީ ހަމަ މި އާދައިގެ މަސައްކަތްތައް ކޮށްދޭ މިސާލަކަށް ނިދާ ހޭލާފަ އެމީހާގެ އެނދު ތަންމަތި އެޅުން ނޫނީ މެންދުރުގެ ކެއުން ތައްޔާރު ކުރުން، މިކަހަލަ ކަމެއްގަ އެހެން މީހެއްގެ އެހީތެރިކަން ބޭނުންވިޔަސް. މިފަދަ ކަންކަން ފުރިހަމަ ވާކަމުގަ ވަންޏާ ނޫނީ މިފަދަ ހިދްމަތްތައް އެމީހަކަށް ލިބޭ ކަމުގަ ވަންޏާ، އެމީހާޔަކީ ވެސް ހަމަ މުޖްތަމަޢުގަ ބައި އެހެން މީހުންނާ އެއްފަދައިން ހަމަ ވަރަށް ފަންކްޝަނަލްކޮށް އުޅެވޭނެ މީހަކަށް ވާނެ. އެހެންވީމަ، މި މިސްކޮންސެޕްޝަން އަޅުގަނޑުމެން އެބަޖެހޭ ދުރުވާން. އެއީ ނުކުޅެދުންތެރިކަމަކީ އިންއެބިލިޓީއެއް ނޫނީ ކަންކަން ކުރެވުމަށް އަންނަ ހުރަހެއްކަމަށް މި ދެކޭ ދެކެވުން. ދެން ބައެއްފަހަރު ފިޒިކަލް އިމްޕެއާމަންޓް ނޫނީ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމޭ ބުނީމަ ހަމަ އަބަދު ހީވޭ ހުރިހާ އެންމެންނަށް ވެސް ތަހައްމަލް ވާނީ އެއްގޮތަކަށޭ އެ ކަންތައް. އެކަމަކު ވާގޮތަކީ އެކި މީހުން ފިޒިކަލް އިމްޕެއާމަންޓްސް ނޫނީ ޑިސެބިލިޓީސް މި އެކްސްޕީރިއެންސް ކުރަނީ އެކި ލެވަލްއަށް. އެހެންވީމަ ޖަސްޓް ހީކޮށްގެން ނުވާނެ އެއްގޮތަކަށޭ. އެހެންމަ އެންމެ ރަނގަޅު ގޮތަކީ މީހުން ކައިރިން ހަމަ މައުލޫމާތު ހޯދާފަ އެ މީހާގެ ޔުނީކް ނީޑްސްއަކީ ކޮބާތޯ ބަލާލުން. އަޅުގަނޑު ހަމަ އަލިއަޅުވާލަން ބޭނުންވޭ އިނގޭތޯ މި އެކްސެސިބިލިޓީގެ މުހިއްމުކަމާ މެދު. އެންމެ ފުރަތަމަ ކުއްޖާ އެންމެ ޅަފަތުގަ އެ ލިބެންޖެހޭ ބޭސްފަރުވާ ނޫނީ ހެލްތް ސިސްޓަމުން އެ ލިބެންޖެހޭ އެކްސެސިބިލިޓީން ފެށިގެން ޅަފަތުގަ އަނެއް ސްކޫލް މާހައުލަށް ގޮސް، ޅަފަތުގެ އިތުރުން އެއްކަލަ ބޮޑުވެގެން ގޮއްސަ ޕްރައިމަރީ ސްކޫލް، ސެކަންޑްރީ ސްކޫލް ނިންމާ ހަޔަރ އެޑިއުކޭޝަންއާ ހިސާބުން ވެސް ދެން އޭގެ ފަހުން ވަޒީފާގެ މާހައުލުން އެއްތަނުން އަނެއްތަނަށް ދަތުރުފަތުރު ކުރުމުގެ ގޮތުން ކަމުގަ ވިޔަސް، ތަންތަނަށް ވަދެ ނިކުމެ އުޅުމުން ކަމުގަ ވިޔަސް، މިކަންކަމުގެ އެކްސެސިބިލިޓީއަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެ ހިސާބުން އެކްސެސިބިލިޓީ ނުލިބޭ ހިސާބުން ދުނިޔެ އެމީހަކަށް ޝަޓްޑައުން ކޮށްލެވެނީ މި. ދެން ކިހިނެއްތޯ އެމީހާ އެހެން މީހުންނާ އެއް ހަމައެއްގަ އެހެން މީހުންނަށް އެ ލިބޭ ފުރުސަތުތައް ލިބިގެން ދެއްތޯ މި ކުރިއަރާ މި ދަނީ. އެ ފުރުސަތުތައް ނުލިބޭ ކަމުގަ ވަންޏާ ހަމަ މި ބޭފުޅުން ހުންނާނެ ފަހަތުގައި. އެ ބޭފުޅުންގެ އެތެރޭގަ މި އެކަން އެ ނޫނީ ކެޕޭސިޓީ ހުރި ކަމުގަ ވިޔަސް، އެ ފުރުސަތުތައް ނުލިބެންޏާ އެ ވަކި ހިސާބަކުން ދުނިޔެ ބަންދުކޮށްލެވިފަ ހުންނަ ކަމުގަ ވަންޏާ ކުރިއަކަށް ނާރާނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެއްކަ ވަކާލާތު ކުރާއިރުވެސް އެކްސެސިބިލިޓީގެ ހަމަ އެންމެ މުހިއްމު އެއްކަންތައް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ނޫނީ ވަކާލާތު ކުރަންޖެހޭ. އާންމުކޮށް ފެންނަ ފިޒިކަލް ޑިސެބިލިޓީސްގެ ތެރޭގަ މި ހިމެނެނީ ނިއުރޯމޮޓޯ އިމްޕެއާމަންޓްސް، އެއީ މިސާލަކަށް ނާރުގެ ކަންތައްތަކުގެ ސަބަބުން، ނާރުގަ ދިމާވާ ކަންކަމުގެ ސަބަބުން އަންނަ ބައެއް ކަންތައްތައް، މިސާލަކަށް ސެރީބްރަލް ޕަލްސީ، ސްޕީނާ ބިފިޑާ، ޕާކިންސަންސް، މި ކަންކަމުގެ ސަބަބުން މި އެއްކަލަ ހަށިގަނޑުގެ މަސަލްތައް ކޮންޓްރޯލް ކުރުން ނޫނީ ކޯޑިނޭޓް ކުރުން ނޫނީ އެ އިންނަ އަނެއް ސްޓްރެންތް ދެއްތޯ މަސަލްގެ ސްޓްރެންތަށް އެބަ އަސަރު ކުރޭ. ސޯ މީ ނިއުރޯމޮޓޯ އިމްޕެއާމަންޓްސް ޖެނެރަލީ އިނގޭތޯ. ދެން މި ހިމެނެނީ ޑީޖެނެރޭޓިވް ޑިސޯޑަރސް، މިސާލަކަށް މަސިއުލަރ ޑިސްޓްރޮފީ، އެ އެއްކަލަ ގިނަ ދުވަސް ވަމުން ދާވަރަކަށް އެ ހާލަތު އިތުރަށް ގޯސް ވަމުން ދާ ބައެއް ކަންތައްތައް. ދެން އެބައާދޭ މަސްކިއުލަރ ސްކެލިޓަލް ޑިސޯޑަރސް، މިސާލަކަށް އެ ލިމްބް ޑިފިޝަންސީ، ބައެއް ހަށިގަނޑުގެ ގުނަވަންތައް މަދުން ހުރުން ނޫނީ ޅަފަތުގަސް އުފެދިފަ ނެތުން. މީގެ އިތުރުން އެހެން ކެޓަގަރީއަކަށް އެބައުޅޭ މަލްޓިޕަލް ޑިސެބިލިޓީސް، އެއީ އެއްފަހަރާ އެއް ނުކުޅެދުންތެރިކަމަށްވުރެ ގިނަ ނުކުޅެދުންތެރިކަން ހުރުން. ދެން ޓްރޮމެޓިކް ބްރެއިން އިންޖަރީ، މީ ދިމާވާ އެކްސިޑެންޓެއް ނުވަތަ މިކަހަލަ ކަމެއްގެ ސަބަބުން އެ އަންނަ ޑިސެބިލިޓީއެއް. މީގެ އިތުރުން ތަފާތު ހިއްސުތަކުގެ ނުކުޅެދުންތެރިކަން ވެސް އެއީ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމުގެ ތެރޭގަ ހިމަނައިގެން ގެންދޭ. މިސާލަކަށް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ނުވަތަ އަޑުއިވުމުގެ ނުކުޅެދުންތެރިކަން ވެސް ހިމެނޭ. ބައެއް ހާލަތުގަ ސެންސަރީ ޑިސެބިލިޓީސް ނޫނީ ހިއްސުތަކުގެ ނުކުޅެދުންތެރިކަން ވެސް އަނެއް ފިޒިކަލް ޑިސެބިލިޓީސްގެ މެއިން އަމްބްރެއްލާގެ ދަށަށް އެބަ އާދޭ. ހަމަ ދޭން ބޭނުންވާ މެސެޖެއް އިނގޭތޯ މި އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ބޭނުންވާނެ އެހެން މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން. ދެން އެހީތެރިކަން ފޯރުކޮށްދޭއިރު އެބަޖެހޭ ބައެއް ކަންކަމަށް ވިސްނާލަން. ދެން މީގެ ތެރޭގަ ހަމަ ވަރަށް މުހިއްމު އެއްކަމެއް މީހުންގެ އޮޓޯނޮމީއަށް ނޫނީ އެމީހުން އަމިއްލަ އިންޑިޕެންޑެންސީ އަޅުގަނޑުމެން ވިސްނުން. މިސާލަކަށް އެމީހާ ބޭނުންވާ ގޮތަކީ ކޮބާތޯ، އެމީހާގެ ޕްރިފަރެންސަކީ ކޮބާތޯ، ކަންކަން ނިންމުމުގަ އެމީހާ ބޭނުންވާ ގޮތްވެސް ހޯދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް މި ޖިސްމާނީ ނުކުޅެދުންތެރިކަން ހުރި މީހެއް ހުރެދާނެ ހަމަ އޭނަ ކަންކަން އަމިއްލަ ބަރާބަރަށް ނިންމޭ މީހުން. އެކަމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތް މި ނިންމާލަނީ ނޫނީ އެމީހެއްގެ މައިންބަފައިން ކައިރި މި އަންނަނީ ކިހިނެއްތޯ އެމީހާ ކަންތައް ކުރަންވީ. ސޯ އެމީހާގެ އޮޓޯނޮމީއަށް ވިސްނާއްޗޭ، އެއަށް އިހުތިރާމް ކުރައްޗޭ. މީހެއް ފެނުނަސް ހަމަ އެމީހަކަށް އެހީތެރިވުމުގެ ކުރިން އެމީހާ ކައިރިގަ އަހާލާށޭ އެހީތެރިކަމެއް ބޭނުންތޯ. ބައެއް މީހުންނަކީ ހަމަ އަމިއްލަ ކަންތައްތައް ކުރެވޭނެ މީހުން. އަބަދު މީހުން އައިއްސަ މިސާލަކަށް ފުރޮޅުލީ ގޮނޑިއެއްގަ އިންނަ މީހެއް ހަމަ ފަހަތުން މީހަކު އައިއްސަ އަހާވެސް ނުލާ ގޮނޑި ދުއްވާލަފާނެ ހެލްޕް ކޮށްދިނުމުގެ ގޮތުން. އެއީ އެއްކަލަ އެންމެ އެދެވޭ ގޮތަކަށެއްވެސް ނުވޭ. އެއަށް ވިސްނާލަން ވާނެ. ދެން ޕާސަނަލް ސްޕޭސްއަކީ ވަރަށް މުހިއްމު އެއްޗެއް ދެއްތޯ. މީހުންނަށް އެހީތެރިވެދޭއިރު އެ މީހާއަކީ ވެސް އިންސާނެއް، އެ މީހާގެވެސް ކަރާމަތެއް އޮވޭ، އެ މީހާގެވެސް ޕާސަނަލް ސްޕޭސް އޮވޭ. ހަމަ ދާގޮތަށް ގޮސް އަތުގަ ހިފާ އެކަހަލަ ކަންތައްތައް ކޮށްގެން ނުވާނެ. އެ މީހާ ޕާސަނަލް ސްޕޭސްއަށް ރެސްޕެކްޓް ކޮށްފަ، އެ މީހާ ބޭނުންވާ ގޮތަށް އެ މީހާ އެހީތެރިކަން ފޯރުކޮށްދޭން ވާނެ. އެހާ ގިނައިން ނުދެކެވޭ ވާހަކައެއް. އެހެން ނަމަވެސް މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ އަނެއް ސެލްފް އެޑްވޮކަސީ ނުވަތަ އަމިއްލަ ނަފްސަށް ވަކާލާތު ކުރަން އަޅުގަނޑުމެން ވަރަށް ގިނަ ފުރުސަތުތައް ހޯދަ ދޭން އެބަ ޖެހޭ. އެހެންވީމަ މި ގޮތަށް ރޭޑިއޯ ޕްރޮގްރާމެއްގަ ވިޔަސް އެހެން ނޫސް މަޖައްލާއެއްގަ ވިޔަސް ކޮންމެ ތަނެއްގަ ވިޔަސް އެމީހުންނަށް ގިނަ ގިނަ ފުރުސަތު ދޭށޭ އަމިއްލަ ބަސް ބުނަން ނޫނީ އަމިއްލަ ނަފްސަށް ވަކާލާތު ކުރަން. ދެން ކްރޮނިކް ހެލްތް ކޮންޑިޝަންސް، މިސާލަކަށް ކްރޮނިކް ޕެއިން ނުވަތަ އާތްރައިޓިސް، އެ އަނެއް ލޮލަށް މާބޮޑަށް ނުފެނުނު ކަމުގަ ވިޔަސް ދިގު މުއްދަތަށް ތަދު ތަހައްމަލް ކުރަމުންދާ ފަރާތްތައް. އެހެންމަ އެ ބޭފުޅުން ވެސް އަނެއް މި ކަންކަމުގެ ސަބަބުން އެ ކުރާ އަނެއް ތަދު، މިސާލަކަށް ތަދު ނޫނީ އާތްރައިޓިސް މިދާ ދަތިތައް އެކަންކަމުގެ ސަބަބުން އާންމު ހާލަތްތަކުގަ މި އަޅުގަނޑުމެން މިކުރާ ޑެއިލީ ލިވިންގް ސްކިލްސްއަށް ބޮޑު އަސަރެއް ކުރާ ކަމުގަ ވަންޏާ ހަމަ އެވެސް ދާނީ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމެއްގެ ދަށަށް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ބަލާލީ ފިޒިކަލް ޑިސެބިލިޓީސް ނުވަތަ ޖިސްމާނީ ނުކުޅެދުންތެރިކަމަށް. މި ޕްރޮގްރާމް މެދުވެރިކޮށް، ޖިސްމާނީ ނުކުޅެދުންތެރިކަމާ ގުޅޭ އާ މައުލޫމާތުތަކެއް އެހުންތެރިންނަށް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.